สวัสดีตอนเช้าพี่น้อง มื้อนี้พาพี่น้องมาสวนเด้อ ฟ้าวแล่นพี่น้อง ฟ้าวแล่นนำอันพระอาทิตย์ขึ้นพี่น้องจ๋า จำได้บ่มื้อนี้นี่ จำได้บ่ตอนที่แล้ว ปีที่แล้วเนี่ย มันลื่นล้มตรงนี้จำได้ไหมจ๊ะ เนี่ย ที่เดิม นางงามก็มาเลย มื้อนี้หลานท่านว่าเนี่ยบ่ทันตื่นพี่น้อง เฮามาตั้งแต่เช้าเลย มาเร็วๆ คุณ นี่หม่องยืน from last year อะ อู้ พี่น้อง พระอาทิตย์ขึ้น พี่น้องจ๋า พระอาทิตย์ขึ้นสวยมากเลย พี่น้อง เบิ่งแหม อันนี้สวนข่อยเด้อพี่น้องนี่ เนี่ย อีพ่อเพิ่นมาเผาอิหยังไว้อยู่นี่ มาเผาถ่าน พี่น้องจ๋า บรรยากาศสวยงามพระรามเก้าแฮงพี่น้องจ๋า เดี๋ยวเก็บรูปกันเด้อจ้ะ ปีนี้น้ำลงแฮง เพิ่นปล่อยน้ำพี่น้อง ปกติแล้วสิบ่เห็นเด้หม่องนี้นะ เห็นบ่ ลงไปต่ำแฮงคักพี่น้องจ๋า อุ้ย อย่างนี้ก็มาว่ายน้ำได้เลยเนี่ย ตรงคลองนี่พี่น้องจ๋า ดูสิ ผู้นางงามฟ้าวไปถ่ายรูปแล้ว ไปหามุมสวยๆ ถ่ายรูปให้นางงามพี่น้องจ๋า ตามนางไปก่อน พี่น้องเบิ่งเฮือหาปลา อุ้ย เฮือนี่คือลำใหญ่คักแท้ เนาะจ้ะ เนี่ย เฮือลำใหญ่แฮง ไปหามุมสวยๆ ถ่ายภาพกันนะพี่น้อง ถ่ายภาพมาฝากเลยจ้ะเด้อ เนี่ย สวยบ่พี่น้องจ๋า พี่น้องมาเบิ่งเรือหาปลาไหมพี่น้อง ดูสิ เนี่ย เรือหาปลา เขาไม่ได้ใส่โซ่เลยนะพี่น้อง ดูสิ เราสามารถที่จะเอาไปปั่นพายเรือ อุ้ย พี่น้อง ปีนี้รู้สึกว่าจะแปลกไปนะพี่น้อง คือปีนี้ไม่มีอะไรนะ ไม่มีบัวเลยพี่น้อง ดูสิ ปีที่แล้วบัวเต็มเลยนะพี่น้อง เห็นไหม บัวเต็มนี่เลยนะจ๊ะ ปีนี้ไม่มีบัวเลยอ่ะ แปลกดีอ่ะ ดูสิพี่น้อง พระอาทิตย์กำลังขึ้น ตอนนี้ What time is it, Wim? 5 o'clock เหรอ 6 โมงเช้า พี่น้องจ๋า อันนี้ก็คือเขาเอาไปใส่ปลาพี่น้องเนี่ย ฮะ 6 โมงครึ่งพี่น้องจ๋า เนี่ย สมัยแต่ก่อนก็มาว่ายน้ำตรงนี้พี่น้องเอ้ย สมัยเป็นเด็กเป็นหน่อยจ้ะ นางงามกะมาถ่ายรูปพี่น้อง สวนข่อย โอ้ย พี่น้องจ๋า คิดฮอดสมัยเป็นเด็กน้อยเด้ มาแต่กี้ พี่น้องเบิ่ง สวยบ่จ้า ปีนี้เนี่ยว่าจะพาไปเบิ่ง พาไปดูบัวเนาะ เห็นน้องๆ ขอกันมาว่าจะดูบัวปีนี้ มันเป็นบางปีพี่น้อง บางวันเรามาแต่หัวปีมันก็ไม่ได้นะพี่น้องเนาะ บางวันเรามาท้ายปีมันก็ยังไม่บานอะไรเงี้ย รู้สึกว่าปีนี้จะไม่ค่อยมี ดูคุ้งน้ำฝั่งโน้นสิพี่น้อง ดูสิ ยังมืดๆ อยู่เลยนะเนี่ย 5 โมง 6 โมงเช้า เอ้ย 5 โมง 6 โมงเช้าพี่น้องจ๋า เนี่ย สวยงามเนาะ บรรยากาศบ้านเฮามาฝากพี่น้องจ๋า นางงามก็ถ่ายรูปเห็นบ่ นางงามก็ถ่ายรูปของนางไป นะพี่น้อง ก็มีความสุขดีเนาะจ๊ะเนาะ มาถ่ายภาพถ่ายอะไรกันเนาะ โอ้ย นางงามก็พาฉันบุกป่าฝ่าดงแฮงพี่น้องเบิ่ง นางไปนั่งเฮ็ดหยังอยู่เพิ่น โอ้ย บุกป่าเด้อพี่น้องเด้อ มาพาพี่น้องมาบุกป่า อุ้ย สวยจังเลยตรงนี้นะ สีสวยมากพี่น้องจ๋า ดูสิ เนี่ย ดูสิ นางงาม นางงามก็นั่งถ่ายแต่รูป ถ่ายบ่เคยอิ่มบ่เคยพอ นางงาม พี่น้อง สวยสวย เนี่ย ดูสิมีบักหอยอีกหรือเปล่า นี่น่ะ บักหอยพี่น่ะ เห็นอยู่บ่ เนี่ย บักหอยพี่น้อง เนี่ย มันเปิดอยู่ได้นี่น่ะ เห็นบ่ เต็มไปหมดเลยเนี่ย มีแต่บักหอยอ่ะ You see the shell ไหมอ่ะ It's a lot อะ โอ้ย คันเอากระคุมาเก็บก็สิได้หลายเติบเด้พี่น้องจ๋า นี่นี่กะแม่น นี่นะ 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 นี่ มันบ่ได้ตายเด้พี่น้อง นี่นะ เห็นบ่ โอ้ย บ้านเฮาก็บ่อึดบ่อยากเด้อนี่เด้อ ก็สิเว้าไปเด้อ มีแต่บักหอยเท่านั้นเลย โอ้ ตัวนี้ตัวใหญ่ Wim, this one very big. ใหญ่แฮง คือจั่งบักหอยอันนั้นเลย จั่งบักหอยสังเลย จั่งลูกน้อยหอยสังเลย อันนี้มันตายแล้ว พี่น้อง หน่วยใหญ่แฮง พุ้นน่ะ บ่อึดบ่อยาก พุ้นน่ะ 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 กะแม่น พุ้นน่ะ Here บักหอย here เนี่ย บัก shell, it is alive here. Yeah, it's still alive. มาเบิ่งบักหอยนี่ นี่ เด้ เนี่ย It's still alive เนี่ย Come look สิ เด้ Take it. This one. Take it. It's still alive. โอ้ย มึงย้านบักหอยติบาดนี่ Are you afraid เหรอ ย้านให้บักหอยกัด โอ้ย ปอบทังมึงเอ้ย กูได้นะ ขออภัยด้วยจ้ะ แม่นอีกตัวหนึ่งน่ะ เก็บมาเบิ่งน่ะ One more น่ะนะ You want it? You can look, take first, is alive or not. พูดน่ะ โอ้ย Yes. No. วิม พูด in the water พูดน่ะ have อะไรเยอะแยะเลยพูดน่ะ พี่น้อง บักหอยหลายๆ วิม you can come take see เนี่ย is still alive เนี่ย บักหอยเนี่ย You come take, come look เนี่ย there one. พี่น้อง บักหอยคือหลายแท้ บักหอยอันนี้เด้ เนี่ย มานี่นี่ come here. โอ้ เฮ้ย เด้ ปากมัน open อยู่นั่น ปากมันเปิดอยู่นั่น พี่น้องจ๋า บักหอยนั่น นั่น พี่น้อง มันเปิดอยู่นั่น นั่น It's closing now. บักหอยพี่น้อง โอ้ย มาเก็บเอาเด้อจ้ะ บักหอย บักหอยปังเด้อ บ้านเฮา บ้านข่อยก็เอิ้นบักหอยปัง พี่นะ พี่ก็แม่นบักหอยพี่น้อง โอ้ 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 แม่นอยู่บ่ Careful for your camera on your arm. โอ้ย จับบ่ได้พี่น้องจ๋า นั่นบักหอย เห็นบ่พี่น้อง มาเก็บเอาเด้อบักหอยนั่นน่ะ อุ๊ย บ่อยาก พี่น่ะ พี่ก็แม่นบักหอยพี่น้อง พี่น่ะ พี่น่ะ เห็นบ่ หอยก็หลายๆ พี่น้องจ๋า มาเก็บเอาเด้อจ้ะ ไผอยากได้บักหอย บักหอย เดี๋ยวขอจับดูหน่อยนะ สักหนึ่งตัว พี่น้อง บักหอย เย้ บักหอย พี่น้องจ๋า ไผอยากได้บักหอยมาเก็บไปต้ม ไปแจ่ว ไปตำใส่ส้มตำ พี่น้องจ๋า ดูสิ เนี่ย อึ๊บ บักหลายเลย ผู้นั้นก็แม่น ผู้น่ะ ผู้น่ะ เห็นบ่นั่นน่ะ นั่นน่ะ นั่นก็แม่นพี่น้อง บักหอย ไปเก็บเอาเด้อพี่น้อง บ้านข่อยบ่อึดบ่อยากบักหอยเด้อจ้ะ นางงามไปใส่อีกล่ะ พี่น้องเบิ่งเด็กน้อยกำลังตกปลา คือตาได้บ่ล่ะ พากันไปใส่น้อ พากันไปใส่น้อนี่ ไปนา ไปนา จากอันนั้นสามเขา ปาด เขาอันนั้นหน้าป้างนี่อยู่นี่นี่ อยู่ไสล่ะ พลัง พลังมาแต่สะ โอ้ย โอ้ย จำบ่ได้เนาะ ส่ำนี้ก็จำบ่ได้เนาะ จำบ่ได้ จะจำบ่ได้จ้า สวัสดีจ้า สวัสดีจ้า ไปตะลุยมาบ่ โอ้ ลูกเขย ลูกเขยไปเลยเลยแต่สันนี้ จักก็สิแม่นว่า เออ ดูทางใดพลังรวย มาสร้างเฮือนสร้างซาน คนรวยทั้งสอง ยาย มาได้คนรวยนะจ๊ะ ได้คนรวย บ่รวยดอกจ้า หาเอานี่ล่ะ จ้า เก็บหอมรอมริบเอา เก็บหอมรอมริบ เออ เบิ่ง พากันอันตกปลาเด็กน้อยก็ได้เนาะ ตกปลา ได้บ่ล่ะ โอ้ย สมัยตะกี้ข่อยตกได้เป็นพวง เป็นพวงเลย บ่ไปถ่ายเอาอีแม่บ่อนสามเขา จ้า เดี๋ยวข่อยสิไป จ้างคนไปอยู่ จ้าง มื้อนี้จ้างเขาไปห้าหกคน อ่าฮะ มื้อละ 250 บ่ จ้ะ โอเค สวยงามมากเลยพี่น้อง ดูคนหาปลา ธรรมชาติบ้านเราเนาะ มีนกมีอะไรบินตามไปมาพี่น้องจ๋า พี่น้องมาล้างขา น้ำก็ใสอยู่เด้ล่ะ โอ้ย บัวขูด บัวขูดเป็นอันนั้นหมดเลยพี่น้อง ลายมันเลยขาฉัน